প্রিয় দর্শক অকল, আমরা আপনারারে যে ভিডিও দিরাম, আপনারা দেখরা আমরা আছি সুরমা নদীর পারো। সুরমা নদীর পারো গত 2-3 দিন থাকি মাছ ধরা দিছে, ছোট মাছ যেগুলা আছে নদীর পারর সাইডে দিয়া অনেক মাছ আর এবং অনেকেই ধররা ছোট বড় লাগাইয়া। তো আমরা আজকে আপনারারে দেখাইরাম সুরমা নদীর পারো মাছ ধরার দৃশ্য, পাশাপাশি সুরমা নদীর পারর বর্তমান অবস্থা এবং পরিস্থিতি। যে কোনো দিন সুরমা নদী পানিতে ভরপুর অই যাইবো, কারণ বৃষ্টি দের এবং বালা বৃষ্টি দিলে একদিনে সুরমা নদী ভরপুর অই যাইবো, এটা আপনারা জানেন। তো এর লাগি সুরমা নদীর পানি কিছুটা বাড়ছে, পানি পরিষ্কার অইছে। আমরা ও দৃশ্যটা উপস্থাপন করলাম আজকে, সুরমা নদীর পানি এবং মাছ ধরার দৃশ্য, সুরমা নদীর বর্তমান অবস্থা এবং পরিস্থিতি। আমরার লগে থাকউক্কা, আমরা আপনারারে দেখাই সুরমা নদীর মাছ ধরার দৃশ্য। আশা করি আমরার প্রবাসর ভাই বন্ধু যারা আছইন, আজকের এই প্রাকৃতিক সৌন্দর্যের পরিবেশ, আজকের সুরমা নদীর ভাঙন এবং গাছপালা অবশ্যই আপনারার ভালা লাগবো। মাছ কেমন ধরছো বে? কিয়াত মাছ? গুতুম, পুটি, টেংরা, গোয়াল, রৌ, ইতা নাই নি? খালি ও ছোট মাছ নি? গোয়াল উঠছে নি, গোয়াল? ওই। বাইং কত বড়? গেছে কি নি বাইং? এ, গোয়াল উঠছে নি, গোয়াল? এ, গোয়াল উঠছে নি বে? গোয়াল উঠে না নি? খালি হুরু মাছ নি? হ্যাঁ। মাছ কেমন মরের? বিষ? বিষ কোন মারছে? নদীতে আবার বিষ মারি দেয় নি? ধরো ওটা। কয় রে মুরব্বি, মাছ কেমন ধরছো? মোটামুটি অইবো নি 4-5 চালম। হ্যাঁ? কোন সময় তাই ধররায়? কোন সময় তাই? 4-5 চালম মাছ ধরলিছো। তে তো আইজ ঘর খুশি করলিছো রে। ফুটিও আছে না নি? কিতা রে ভাইসাব, মাছ মাররা কেমন? হ্যাঁ। আইয়া যে মাছ মাররা, মাইনষে দেখতা না নি? এ ভাই, আনো, আস্তে কতটা মারছো? আচ্ছা নি। যাই হোক, বহুত প্রবাসী অকল ভাইয়া মাছ মারাত লামি গেছইন। শখে মারের দৌড়াইয়া। হ্যাঁ। তিন ফুটিও আছে নি? হামাইলে বড়টা হামাইতো। হ্যাঁ? মারিয়া নিলে খাওরা আছইন, এখন না খাইলে আরো খাওরা আছইন। উঠছে নি মাছ? খালি গোয়াল। যাই, সুরমা নদীত ছোট মাছ, ফুটি, এরপরে ইছা, গুতুম, ফুরু ফুরু বাইং। ই এক ভাইসাব দেখি একবারে গাতি গেছইন গিয়া। কিতা রে ভাইসাব, 2 ঘন্টা থাকি দেখি কল্লা তলে দিয়া বই থাকছইন। মাছ ধরতা পারতা না, হকলে ধররা, আপনে ধরইন না কেনে? হ্যাঁ? বাইং মিলে নি? বড় না ছোট? ধরছইন নি বড় একটা? এ তো বাম্পার। আইজ বাইম দিয়া আর পিয়াইজ দিয়া বাইছি দিত। কিতা কও? আসলে প্রতি বছরউ এক টাইম আয়, নদীর মাছ আসলে অউ সাইডে আইও আর আইলে মানুষ মাছ ধরাত লাগইন। তো আমরা 2-3 দিন থাকি হুনিয়ার যে সুরমা নদীত দুমছে মাছ ধরা অর আত দিয়া, কারণ এই সময়টায় কিন্তু মাছ সাইডে দিয়া আয়। তো আমরা আজকে সুরমা নদীর একটা দৃশ্য দেখাইরাম, পাশাপাশি এই সুরমা নদীর যে বর্তমান অবস্থা, হালকা পানি বাড়ছে এবং পানি পরিষ্কার অইছে, এই দৃশ্যটা আমরা আপনারারে দেখাইরাম। মাছ ধরার দৃশ্যর পাশাপাশি এই দৃশ্যটা অবশ্যই আপনারার ভালা লাগবো। আর সুরমা নদীর ভাঙ্গন খুব বেশি, বিভিন্ন এলাকা, বিভিন্ন সাইটর অবস্থা খুবই ভয়াবহ। দেখি মাছ। এইটা কিতা ধরছে বে? এটা আত দি ধরছিস নি? গাগর না, রিঠা। রিঠা? রিঠা। এগু ধরলে কিলা দে? সাইডে দিয়া আছিল নি? ও, সুন্দর সুন্দর মাছ বা, আমার ওই যে, কিতা জাত মাছ? গাগর। রিঠা দেখি কতটা ধরলিছে, ছোট বড়? রিঠা, পুটি আছে, ইচা আছে, গুতুম, পুটি, ইচা, বিভিন্ন ধরনের মাছ। এগুন কত সময় ধরে? আধা 1 ঘন্টা। 1 ঘন্টা নি? ঠিক আছে, এগুন খাইলে তেল বাড়াবো শরীলর। পুষ্টিকর মাছ আছে। যাই হোক, ছোট বড় অনেকেউ আছইন মাছ ধরাত। আমরা যে দৃশ্যটা দিছি, আপনারা দেখউক্কা আর উপভোগ করউক্কা সিলেটর ম্যাগাজিন টিভির সুরমা নদীর দৃশ্য। সব সাইডে দিয়ে মোটামুটি আছইন না নি? ইনো কিতা আপনে খনি পাইলা না কিতা মাছর? এ আপনে দেখি আধা ঘন্টা থাকি অনো খালি উবা, বুঝলাম না। বড়টা নি, বড়টা? ঠেংরা ওটা নি? Like, share, comment. ও বিদেশি ভাইসাব, আইয়াও যে অত ভাবো পড়লায়, বুঝলাম না, মাছ একটা লইয়া খাইতা পাররায় না। কিতা কইতাম, শখে কি টেকার অভাবে মাররায়, ইখান তো বুঝতা পাররাম না। ইটা কি জাত মাছ? লাগাই দেও, লাগাই দেও। বাইম নি, বাইম। ফুটি গিলা বা, অনে তো মোটা মোটা ইচা। ইচা নাই, আমি তো আইছি তো বড় মাছর আশায়। ও, বড় মাছর আশায় আইছো? ভাই গো ভাই। তাইন বড় মাছ খাইতা, বড় মাছ অনে বাড়ছার তাইনর। ইটা কোন চ্যানেলো ছাড়বা? হুরু মাছ এত সিধা, বড় মাছ তো ইলা সিধা নায়, অত সহজে মারবা গিলা। ইটা কোন চ্যানেলো ছাড়বা? এগু সিলেটর ম্যাগাজিনো। সিলেটর ম্যাগাজিনো না? হয়, হয়। ইউটিউবো নি না তো? ইউটিউবো। পাইবা নি যে দেশ বিদেশিরা। বিদেশি অকলে পাইয়া তুমারে ফোন দিয়া তুজাইলিবা। ও, সেরাখান দেখা যাও তোরা, দেখি দেখিলে অইছে। দেশো আইয়া হুকাই গেছো দেখি গিয়া। আচ্ছা, নি। মারি দেও, ফেনা তুললে কত গেছা? ও না, ও দেখো, খায়। ফেনা তুলো, গরু থাকলে খাওয়াইবা নে। না, না, ও না। ও খালি আছে। দেখো, কসম মসমে জালুল ফাটি যায় নি। এক জাগাত মাররা, এতে মাছ আইতে গিলা। ধরা আছে। হ্যাঁ? জাল আটকাইলে, জাল ধরিলে নি। বেল অইলে আইজ বেল অইনি। ও, বেল খার ইখান, বেল ফাতা না নি? চলো। যতখান খালি জাগা অতখান। ও যদি আমারই তো গোয়াল একটা। গোয়াল হয়ে গেলে তো আর তোমার এমনি যাবো না। না, আমারে কাম নাই, তুমি কষ্ট করো, আমি আন থাকি। ও ফেনা তুললা অকসিন। ও, অনু বাউরা এক ফাল দেখি। আহা। ইটা দলদল আড়ুরি নাকি ইটা? হ্যাঁ। গোয়াল নু আর না, গোয়ালে চয়েস করের না তাইন রে। ও, হামাই গেছে, বড়টা হামাই গেছে। এটা হামাইছে। হামাইছে না গেছে দেখো। এটা হামাইছে এটা। ছিন্নি উন্নি করো, ইলা অত সহজে মাছ হামাইতা নায়। মাগনা খাইলতায় বড়টা। হ্যাঁ। বড় নে। ইটা আমার। না, নিতাই গিয়া আগুন। অনো আছে বড় একটা, লইলা ওটা নাইলে না। ও, তারা বেল হতাই দিরা। ও তো। হ্যাঁ, হ্যাঁ। জনসংখ্যা তো দেখি খালি বাড়ের বে, কিতা বিষয়? সালামরে মাতাও একবার। ডাক দাও তারে ভাই। ও সালাম। সালাম। ও বা, ও বা। আপনারে লাইভো দেখাইতাম, ও বা। দেখতে পাচ্ছি সালাম আসছেন পা পা করে সুরমা নদীর তীরে মাছ ধরতে। ইটা যে মোটা মোটা ফুটি উঠে বা দেখি। দেই রে, ওটা তো দেখা যায়, মাছ কতটা দেখি উঠছে। ইয়া মালিক, তুমি তো দেখি, তোমার নসিবো খালি তিতুড়ি নি। হ্যাঁ? তোমার নসিব বালা নায় রে। ও দেখো, ও দেখো, দেখি রে বা। ও দেখো, ইটা তারা তিতুড়ি একটাও নায়, তারা হকলতা রিটা বিটা, ওটা বালা বালা জাতি মাছ। আর তুমি ও তিতুড়ি মাররায়। যাও, যাও, বাড়িত গিয়া কইয়া আও ভাবিরে, যাও। ভাবির গেছ থাকি সুন্দর করি কইয়া আও, বিদায়, যাও, লইয়া আও, লইয়া আও। যাই হোক, আপনারা দেখরা, আমরা আপনারারে দেখাইরাম সুরমা নদীত মাছ ধরার দৃশ্য এবং সুরমা নদীর বর্তমান অবস্থা, পরিস্থিতি। হয়তো বা আরো কয়েকদিন পরে, সপ্তাহ দশেকর ভিতরে আপনারারে সুরমা নদী ভরার দৃশ্য আপনারারে দেখাইতাম পারমু। পানিয়ে ভরপুর অই গেছে, ই দৃশ্য আর পাইতাম নায়। গ্রামর যে সুন্দর পরিবেশর দৃশ্য। তো কমেন্ট করা অনেকে, অসংখ্য ধন্যবাদ। এ ভাই, মারছো নি বে? ইয়া, জাল ভরিয়া মাছ উঠছে দেখা যায়। লামি যাও। লামি দিতাম। আরে, সুনা মারি দাও। এ, বাইম উঠছে নি কেউর? কই? কত বড়? এক সালাম অইবো নি? তে তো তোর আম্মা খুশি রে বা। কিরা রে বা, লাগাইতা নি? মাছ বাইয়া যাইরা আজকে, তুমি বেল ফাটাইরা সকাল থাকি। বড় বাবা, আমি আতে ধরি রাখিলি ভাই নি। কতটা অইছে? ও চালাম অইবো নি? তো যাই হোক, প্রিয় দর্শক অকল, সিলেটর সুরমা নদীর মাছ ধরার দৃশ্য আমরা আপনারার কাছে উপস্থাপন করলাম। অবশ্যই আপনারা আজকের এই দৃশ্য, আমার প্রবাসী ভাই বোন যারা আছেন, তারা খুব মজা করবা দেখিয়া এই গ্রামর ন্যাচারালি বাস্তব দৃশ্যগুলো, গাছপালা, নদী নালা, খাল বিল, সব তো মোটামুটি সিলেটর ম্যাগাজিন টিভিত আমরা দেই। আজকে এই দৃশ্যটা ভালা। মারছো নি রে বড় একটা? পাইছলায় নি বড় একটা? কিতা? ফিসকি গেছে নি? ও কিতা করলা এতে? ও, আদি ধরিলতা আছলায়। গেছে কি? পুরো এলাকা জুড়েই এই মাছ ধররা মানষে। অনেক মহিলা অকলও আছইন কিন্তু মাছ ধরাত, আপনারা দেখরা। তো যাই হোক, প্রিয় দর্শক অকল, আমরা এখন শেষ করি নিলাম। সব ভালা থাকবা, সুস্থ থাকবা, আর আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু ইনশাআল্লাহ। আল্লাহ তাআলা যেন আমরা সবরে ভালা রাখইন এবং সব নিজ নিজ জায়গা থাকি সতর্ক থাকবা। মহামারী করোনা বাড়ের, যার ফলে আপনে সেফ থাকতা, আপনার পরিবাররে সেফ রাখতা, আপনে সেফ থাকতা, দেশরে সেফ রাখতা। ওটা অইলো গি আমরার কর্তব্য, নিজ নিজ জায়গা থাকি আমরা যেন আমরা সবাই সতর্ক থাকি। সিলেটের ম্যাগাজিন টিভি সবসময় সব জায়গাত আছে, আগামীতেও থাকবো ইনশাআল্লাহ। আপনারা যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা, বেল আইকনো টিপা দিয়া রাখবা, যাতে আমরার সব ভিডিওগুলা আপনারা পাইন। সিলেটের ম্যাগাজিন টিভিতে আপনারা দেখরা আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আপনারার আতো তুলিয়া দিরাম। ও ধারাবাহিকতায় আজকের এই ভিডিওটা কিলা লাগছে, আপনারা যদি একটু কমেন্ট করেন, আমরা খুশি অইমু। তো বিশেষ করি আমার প্রবাসী ভাই বোন যারা আছইন, তারার গেছে ভালা লাগবো, কারণ তারা এই সমস্ত বা এই ধরনের দৃশ্য বহুত দিন থাকি দেখছইন না। আমরা মাঝে মধ্যে এই দৃশ্যগুলা দেখানির চেষ্টা করি তারারে উদ্দেশ্য করিয়া, কারণ তারার দেশের প্রতি, তারার জন্মভূমির প্রতি তারার ভালোবাসা যাতে এই ভিডিওগুলা দেখিয়া তৈরি হয়। আমরার এই ছোট্ট বাংলাদেশ, নদী নালা খালবিলর বাংলাদেশ, আর এই দৃশ্যগুলো আমরার গেছে অনেক ভালা লাগে, প্রাকৃতিক সৌন্দর্য এবং ফলমূল, গাছ গাছালি সব মিলাইয়া অসাধারণ, চমৎকার আমরার জন্মভূমি বাংলাদেশ। তো আমি আমির হোসেন সাগর তো মাতছি, আবারও আপনারার লগে মাতাইমু। ও পর্যন্ত দেশ বিদেশ যে যেলা আছইন সব ভালা থাকইন যেন, সুস্থ থাকইন যেন, নিরাপদে থাকইন যেন, নিরাপদে রাখইন যেন। আল্লাহ হাফেজ।